สำบายดี สำบายดี ครับผม สวัสดีครับ เฮ็ดใบมาเลย เอา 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 เฮ็ดใบมา ไปเลยครับ ไปเลย เฮ็ดใบมา พ่อใหญ่เถียนเฮ็ดใบเรื่องหยัง ขายไปนี่ ยังครับ ซื้อเด้อครับ ซื้อ ซื้อ แม่ลูกบ่ แม่ลูก หลายลูกมันน่ะ นี่ ฮะ ซื้อจังหวัดได้เถียน หลายลูกมันน่ะ เป็นไรมาเอาพระ หลายลูก บ่ย่านดอก เมียมันผสมไปเนี่ย เพิ่นว่า เพิ่นว่าสมแล้วล่ะ นี่คือลูกมัน เขาเบิดตัวแม่นหมดแล้วตัวนี้ว่าแม่นอยู่ โอ้ย ก็ได้ซื้อตัวซ้ำนี่ ครับ ของอากาศนำแม่ ขาย เอาซื้ออีก ซื้อแล้ว ซื้อแล้วสิขายเอาก็ได้จักบาทจักเถียน โอ้ย สิเอากำไรจักพันหนึ่งก็พอ พันหนึ่งก็เอา บ่เอา บ่เอา ครับ เออ บ่เอาแค่ไหน บ่เอาพันหนึ่ง บ่เอา เอา 2,000 เดี๋ยว 3,000 แม่ลูก 33,000 ครับ 33,000 ซื้อ 30,000 ครับ 30,000 อันพ่อใหญ่สมชายเป็นผู้ซื้อบ่ มันสิเข้านี่ พ่อใหญ่สมชายซื้อบ่ มันเข้าอยู่แล้วล่ะ เข้าแล้วเด้ เข้าแล้วเด้ เข้า มันเข้าเด้ เข้าแล้ว ไปมาเอาพระ กดบ่ได้ดอก กดบ่ไหวดอก ขายซ้ำนี่อยู่นี่ ประกันขาทุกวันก่อน 30,000 เอา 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 ขาทุกข่อยบ่ย้านวะ ข่อยย้านแล้วแนวอื่น เดี๋ยวเขาไล่ 3,000 ครับ ครับ ต่อรองได้อีกบ่ บ่ครับ บ่ สิเอาคักๆ อีหลี 3,000 เนี่ย แม่น กันถ้าราคาต่อรองก็คือ 35,000 ครับ ว้าย 35,000 ครับ ต่อรองได้ 3,000 ครับ ใกล้ๆ ส่งได้นะครับ อ้างดีครับ เมียเพิ่นประกันท้องไป ประกัน บ่ได้ประกันครับท้อง ครับ แต่ว่าประกันทุกอย่าง ว่ามดลูกออก ขาทก นี่แหละครับ ทุกอย่าง นี่คือชัดเจน ซื้อ 30,000 ครับ เสียก็ไล่ 3,000 3,000 เพราะมันได้ถือคัก เอา ฝากเบอร์โทร หาไผอยากได้ 092 ว่า 730 1402 สาธุ ครับผม ห้อยเขียน บ้านขี้เหล็ก อำเภอ ปทุมรัตต์ตัวเนาะ ว้าย ว้าย โอ้ย ปทุมรัตต์เด้อ ครับ ลงฮอดเจ้าบ้านเจ้าของกันนี่ ว้าย นอกบัด อำเภอปทุมรัตต์ครับ ปทุมรัตต์สิ เอ้อ